আসসালামু আলাইকুম, welcome to Sylhet to London. আপনারা দেখতা পাররা আমি হিব্বার উন্দালো হামাইছি, দা উন্দাল। আজকু দেখি আপনারারে কিতা বানাইয়া দেখাইতাম পারি। আপনারা দেখছইন ডাইলর যে চাটনি বানাইছলাম, 2 লাখ, 2.5 লাখ মানষে ফেসবুকেও দেখছইন, ইউটিউব অনেকজন দেখছইন, আপনারা সবাইরে ধন্যবাদ। কমেন্ট করছইন অনেকজনে, আপনারা কইরা মইন ভাইয়ে কিতা চাটনি ছাড়া আর কিচ্ছু চিনইন না নি। যে যে আইটেম আমার লাগবো এই ডিশটা বানানির লাগি, পিস্তাচিও নাটস আমি আইন্না, আমি একটারে কিতা ব্লেন্ড করি দিছি, ব্লেন্ড কইরা দেখতা পাররা আপনারা, আমি এক কাপর মাঝে রাখছি। এরপরে আমার একটু দই দিমু, টেঙ্গা দই যেটা। এরপরে মাছ আছে, গোয়াল মাছ, ইকানো সাত পিস আমি নিছি। পিয়াইজ আপনারা দেখতা পাররা, পিয়াইজ আছে, মরিচ ইকানো আমি লইছি 2 চামচ, চামচও আপনারার ধারো আছে, টিস্পুন। এরপরে বাখর আছে, এরপরে ধইন্যার গুঁড়া আছে, কাঁচামরিচ আছে, বাখর পাতা আছে, আর হলদি পাউডার আছে। আমরার অনেকে দেখি গোয়াল মাছও বা মাছ বিরান করতে অইলে করইন কিতা, অলদ দি আগে মাখাইন। আর আমি অলদ দি মাখাইতাম নায়, কারণ অইলো আমি যেগুত বিরান করমু, অগুত আমি আনা আত লাগাইয়া, আত না লাগাইয়াও আমি মাছও অলদ লাগাই দিমু। তো অনকু আমরা যে মাছটা দেখছইন আপনারা, মাছটা আমি বিরান করমু। বিরান করলে যে মাছও যে তেলটা দিমু, এই তেলটা আমি ব্যবহার করমু সালনটা রানতে। তো আশা করি বুঝতা পারছইন। আমি পিয়াইজ দিমু একটা, দুইটা, তিন চিপ, তিন চিপ পিয়াইজ আশা করি আমার অইযিবো। আর লগে দিলাম আদা রসুন। আদা রসুন দিয়া আমি, আপনারা দেখছইন আমার যে পিয়াইজটা, পিয়াইজ মাছ বিরান যেগুত করছি, অউ সমান পিয়াইজ তেল রইছে। পিয়াইজ ছাড়ছি, মাছ বিরানর যে গেরানটা আছে মাছর, সো আমার মাছর টেস্টটাও রইলো। আমি দিলাম লবণ। লবণ আশা করি আপনারা জানরা, টেস্ট পরিমাণ দিমু। আমি 1 চামচ দিয়া আরো থুড়া দিলাম। দেখতা পাররা লালটি অইগেছে, পানি যেকচিন আছলো পিয়াইজর টানি গেছে। অনকু আমি 1 গ্লাস পানি দিলাইমু। পিয়াইজটা আরো একটু, পিয়াইজর যে স্মেল আছে, গন্ধটা যাইবো। আরো কত বইলে আমি জাল দিমু ইটারে। হয়তো আপনারা দেখিয়া কইরা, যেরা আমরার বারা ডিস্ট্রিক্টর যেরা যেলা রান্দা অয়, হয়তো বুঝরা অলা, ইলা নায়। ঠিকও আমরার সিলেটির লাখান রান্দা। ইটার স্পেশাল অইলো গিয়া পিস্তাচিও নাটস যেকটার আপনারা দেখছইন আমি যে ব্লেন্ড মাইরা যে একটা শরবতর লাখান বানাইছি, অকটায় সবচেয়ে মজা পাইবা। না রানলে আপনারা বুঝতা নায়। আর দই দিমু আমি থুড়া একটু টেঙ্গা করার লাগি, এগু ন্যাচারাল দই, হয়তো একত চিপ দিমু। সো, ইটা অকটায় সবচেয়ে মজা বানায়। আপনারা যেরা বিশেষ করি লন্ডন আছইন বা প্রবাসো আছইন, পিস্তাচিও নাটস আনবা, আইনা ব্লেন্ড মাইরা করবা, বিশ্বাস করউক্কা, অনেক মজায় খাইবা, স্বাদে খাইবা। সো, অনকু আমি দই দিমু, দইটা একটু টেস্ট অইবার লাগি। সো, বেশি দিতাম নায়, দেখতা পাররা, আপনারা চাইলে বেশি দেইন জানো, বাট আমি অকচিন ইনাফ, একটু টেস্টর লাগি দিয়ার। আর দিমু আমি আগে আপনারারে যে সস দেখাইলাম, সসটা দিমু, অকটায় আমরার মজা করবো। সো, একটু লাইরা দেখাই আপনারারে না কিতা জিনিসটা কিলা লাগে। ও দেখতা পাররা, একটু আগুন বলাইয়া দেই। আগুন বেশি বলাইরাম না, আমি চাইলাম আগে মশলাটারে খুব ভালা টেকে আমি কিতা করছি, জাল দিছি কম আগুনো। আপনারা মশলাটা যত মজা করবা, অত মজায় স্বাদে খাইবা। সো, অল্প আগুন দিয়া আমি মিক্স করতে থাকমু মশলারে। টমেটোর সস দিমু আমি, ও দেখউক্কা, টমেটোর থুড়া সস দিয়ার, কারণ অইলো দুই পিস টমেটো দিমু, জাস্ট খালি একটু টেস্ট আরও একটু উন্নত করার লাগি। আর পানি এমন দিকে দিছি, আপনারা দেখতা পাররা, একবারে মশলাটা লসলসা কইন নানি। সো পুরা লসলসা অই গেছে, দেখতা পাররা কিলা অইছে, দেখউক্কা। সুন্দরও লাগের, মনে কর আমি অনকু খাইলিতাম। আপনারারে একটা স্পেশাল যেটা আমি মাঝে মধ্যে বানাই, একটা সবচেয়ে মজা লাগে। দেশো জানি না আপনারা খাইছইন নি, রেস্টুরেন্টো মাছ খাইলে যে টেস্টটা আয়, অউ টেস্টটা পাইবা আপনারা ইলা রান্দা খাইলে। অইলো গি আমার মাছ বিরান, আমি মাছ বিরান করছি, বেশি টানাইছি না, আপনারা দেখতা পাররা। মাছটা জাস্ট খালি উপর একটুক লালটি মুখা অইছে। এবলা আমি কাঁচামরিচটা দিমু, কাঁচামরিচ আগে দিলাম, দিয়া একটা লাড়া দিমু, তে কাঁচামরিচর যে একটা ফ্লেভার ঘ্রাণটা আছে, আমার একটা আইবো। দেখতা পাররা। এরপরে আমি আমার মাছটা দিলাইমু। বিসমিল্লাহির রহমানির রহিম। মাছ দিলাইলাম, দিয়া একটু দুই একটা উল্টা পাল্টা করিলাম, উল্টাইলাম। সো তাওয়ার মাঝে লাড়া দিয়া শেষ, সবটা দিয়া শেষ, অনকু লামাই দিমু, বউলে হঠাৎ লইলিমু, তাগেরা যেটারে কই আমরা। সো একটু খাইলিমু আপনারারে লইয়া, না কিতা? চলউক্কা খাইলাই, খানির টেবুলো যাইগি। দেখউক্কা চাইন কিলা লাগে, খাইলেও পস্তাইবা, না খাইলেও পস্তাইবা। ঠিক অলা আইন্না দেইন না নি, আমরার দেশো যে সময় রেস্টুরেন্টো যাইন খানিত, মাছর দুই টুকরা বা চাইর টুকরা, ছয় টুকরাও আপনে অর্ডার করইন, অলা লাগে না নি দেখতে খাইতে? খাইতাম তে বড় অইতাম না কিতা, নাক লাগাইয়া খাইমু, কে কিতা কইতা। সো দেখউক্কা, আর আশা করি আপনারা সবেও দেখছইন কিলা রান্দা লাগে। আপনারা রানবা, ট্রাই করবা, দেখবা কিলা অইছে। এক পিস লইলাই আমি। বিসমিল্লাহির রহমানির রহিম। বাহ, আজকু তো চাটনি নাই, তো আত দিও খাওয়া লাগবো, ঠিক আছে? আত ধইছি আমি। বিসমিল্লাহির রহমানির রহিম। কাঁচামরিচও একটা এর মাঝে। একটুক জুল লইলাই, জুলও উঠের না। তো আপনারা দেখতা পাররা জুলটা কিলা অইছে, শিরা যেটারে আমরা কই, একবারে ফাঞ্চা ফাঞ্চা, কুনু প্রবলেম নাই। একবারে চাটনির মতন লাগবো, চালনর মতনও লাগবো, চাটনির মতনও লাগবো। তো আশা করি আপনারা সবর ভালা লাগছে, আমরারে কমেন্টো কইবা কিলা লাগলো। একটু খাইলাই, বাদে মাতমু আপনারার লগে। হায়রে স্বাদ, আপনারা না খাইলে বুঝতা নায়। সো আপনারা ট্রাই করবা, ভালা লাগলে শেয়ার করবা, আরও ভালা লাগলে সাবস্ক্রাইব করবা সিলেট to London. So আবার দেখা অইবো, ভালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।